హాయ్ అండి. ఈరోజు దగ్గు జలుబుతో బాధపడుతున్న వాళ్ళ కోసము చికెన్ కర్రీ స్పెషల్గా చేసుకుందాం. ఫస్ట్ చికెన్లో పెరుగు వేసుకోవాలండి. నెక్స్ట్ పాలు కూడా వేసుకోవాలి. కొంచెం సాల్ట్ కూడా వేసి కలిపి కాసేపు ఒక అర్ధ గంట మ్యాగ్నేట్ చేసి పెట్టుకోవాలండి. తర్వాత స్టవ్ అంటించి పొయ్యి మీద పెట్టేసి ఇంకా కొంచెం ఉప్పు వేసి ఉడికించాలండి. అది ఉడుకుతుండగానే మనం ఆనియన్స్ అవన్నీ రెడీ చేసి పెట్టుకోవాలి. ఆనియన్స్ అయితే అట్లా కచ్చపచ్చగా మిక్సీ పట్టి పెట్టుకోవాలండి ఈ విధంగా. నెక్స్ట్ టమాటా అవన్నీ కట్ చేసి పెట్టుకోవాలి. చికెన్ అయితే ఒక రకంగా బాగా మీడియంగా ఉడికేంత వరకు ఉడికించాలి. బాగా కొంచెం ఉడికిందా లేదా చెక్ చేసుకుంటూ ఉడికించుకోవాలండి. చూడండి, ఉడికిందా లేదా చెక్ చేసుకొని ఇప్పుడైతే బాగా ఉడికింది. నెక్స్ట్ వచ్చేసి ఆ చికెన్ అంతా సపరేట్గా ఒక బౌల్లో తీసి పక్కన పెట్టుకోవాలండి. చూడండి, నెక్స్ట్ దానికోసం మనం సపరేట్గా ఒకటి తయారు చేసుకోవాలి. ఈ చూపిస్తున్న ఇంగ్రీడియంట్స్ అన్నీ కలిపి మిక్సీ పట్టుకోవాలండి. కొబ్బరితో సహా వేసి మెత్తగా పేస్ట్ మాదిరి చేసి మిక్సీ పట్టుకోవాలి. మిక్సీ పట్టుకొని మనం తీసి పెట్టుకున్నటువంటి చికెన్ అంతా పక్కన పెట్టుకొని నెక్స్ట్ అదే బౌల్లోనే ఆనియన్స్, తర్వాత టమాటాలు, మనం పేస్ట్ రెడీ చేసి పెట్టుకున్నాం కదా ఆ పేస్ట్ కూడా వేసుకోవాలండి. నెక్స్ట్ టమాటా కూడా వేసేసుకోవాలి. మొత్తం వేసుకున్న తర్వాత ఉడికించాలండి. కొంతసేపు బాగా బాయిల్డ్ బుడగలు వచ్చేంత వరకు ఉడికించాలి. నెక్స్ట్ ధనియా పౌడర్ కూడా వేసుకోవాలి. నెక్స్ట్ గరం మసాలా, నెక్స్ట్ వచ్చేసి పసుపు, కారము, ఉప్పు ఇవన్నీ వేసుకోవాలండి. మెయిన్ వచ్చేసి ఇది మిరియాల పొడి ఎక్కువ వేసుకోవాలండి. కొంచెం బాగా వేసుకోవాలి. తర్వాత మనం తీసి పెట్టుకున్నటువంటి చికెన్ ఉంది కదా మళ్ళీ వేసి కలపాలి. ఇప్పుడు రిమైనింగ్ అన్నీ కొత్తిమీర వేసి ఇంకా కొంచెంసేపు ఉడికించుకోవాలి. చూడండి ఎంత బాగా అయిపోయిందో అసలుకు చికెన్. చూస్తుంటేనే తినాలనిపిస్తుంది కదా. మొత్తం చల్లగా అయిపోయిన తర్వాత స్టవ్ ఆఫ్ చేసినాక అంత కూలింగ్ అంతా పోయిన తర్వాత నిమ్మకాయ పిండుకోవాలండి. కంపల్సరీ ఒక నిమ్మకాయ పిండుకోవాలి. అంతేనండి, రెడీ అయిపోయింది. దగ్గు జలుబు ఇవన్నీ చలికాలంలో ఎక్కువ వస్తాయి కదండి, వాళ్ళ కోసం స్పెషల్గా చేసినామండి ఇది. టేస్ట్ చేయండి. టేస్ట్ చేసి మీరు కూడా ఎలా ఉందో చెప్పండి. ట్రై చేయండి. మీరు కూడా ట్రై చేసి కామెంట్లో పెట్టండి. ఓకేనండి, మరి ఇది మీకోసమేనండి. ఓకేనండి, బాయ్.